హలో ఫ్రెండ్స్, అందరికీ నమస్తే. ఇప్పుడు మీరు చూస్తున్నారు ఈ టైర్ ఎందుకు చూపిస్తున్నానంటే, ఈ టైర్ రీప్లేస్మెంట్ ఎందుకు అంత ఇంపార్టెన్స్ అనేది. ఇప్పుడు మీరు ఈ టైర్ చూడండి, చూసేదానికి థ్రెడ్డింగ్ అయితే ఇంకా చాలా ఎక్కువ ఉంది. ఇక్కడ చూడండి, లెవెల్ ఆఫ్ ఇండికేటర్ కూడా ఇంకా చాలా స్పేస్ ఉంది. కానీ ఎందుకు రీప్లేస్ చేయాల్సి వచ్చింది అంటే, కొత్త టైర్లకి ఇది మ్యాక్సిమం టైర్ లైఫ్ 4 to 5 ఇయర్స్ ఉంటుంది. మనము ఆ 4 to 5 ఇయర్స్ తర్వాత చూస్తే ఇంకా టైర్ లోపలైతే ఇంకా రబ్బర్ సాఫ్ట్గా ఉంటుంది, కానీ బయట చూస్తే హార్డ్ అయిపోతుంది. ఇలా హార్డ్ అయిపోయినప్పుడు మనం డ్రైవ్ చేయడం వల్ల మనం టైర్ వాడకపోయినా ఇదే కండిషన్ అండి. ఎప్పుడన్నా రాళ్ళు అలా తగిలినప్పుడు ఇక్కడ చూడండి, ఇలా చిప్స్గా అంతా ఎగిరిపోతూ ఉంటుంది, బ్రేక్ అయిపోతూ ఉంటుంది. సో ఇలాంటి టైర్ వేసుకొని మనం రోడ్స్ పైన స్పీడ్గా వెళ్ళినప్పుడు చాలా డేంజర్. సో ఖచ్చితంగా టైర్ రీప్లేస్మెంట్ అనేది ఆ టైం కల్లా చేయించుకోవడం చాలా ఇంపార్టెంట్.